아, 되게 부리는 거야? 먼저 식사하겠습니다. 약 700m 앞 시속 100km 단속 구간입니다. 약 2km 앞 남별내 IC에서 별내 단면 오른쪽 고속도로 이마트로 갈 겁니다. 사지 않는 겁니다. 저희가 중요한 건 좋아하지 않는 거. 흔들리지 않은 마음. 너무 옛날 거 아닌가? 먹으신 것 같은데요? 빨리 싸. 원활한 버스들 찾아오시고 마음에 드시면 옆에 있는 눌리면 안 돼. 오, 다 들어간다. 아니, 과자 고기 싫어. 엥? 연막강이랑 파이프라인이 아, 되게 부리는 거야? 뭐 달라고? 우리는 C3 맞죠? 제일 뭔가 공간이 넓어 보여서 예약했는데 출입구 바로 옆이라서 여기 뒤에 여기 주차장 공간에 소리가 엄청 많이 들리고요. 뭔가 간다면 여기 리프 8, 1 이쪽이 더 프라이빗한 것 같습니다. 이렇게 잡는 건 맞아? 몰라? 오빠 잘해.
안 줄 거예요. 거의 잘 되거든요. 여기 밑에 안에 있나? 고구마 냄새 난다. 어 벌써? 조선하면 어떡하지? 되게 꺼내네. 안 예쁘다. 그치? 쌈. 쌍무 와 저어달라고 했었는데. 하나는 안 들어가 사이즈. 그래. 그럴 가능성이 좀 있죠. 잔뜩 있어.